좀 대중화가 덜 된 것 같다는 느낌을 받아서 그런 게 좀 뭐 어떻게 하다 보니 달력 관리하는 게 제 일이 됐다. 그래서 한국사람들 그래서 얘기하는 거 볼까요? 8,000번 키로미터 근데 어제 저 같은 사람이 정말 알거든요. 하나은행 최고의 콜로 같은데요. 달려야 돼. 잘생기고 있긴 합니다. 하지만 잘 보이는 아름다운 마음에서 맛있는 이너뷰티 프로에서 9월 13일
yours. Who killed him? Who did you kill? A kitchen knife. And did you touch this one? No, And where did you run? I found more evidence on him. Don't turn it to me. I should probably write that down. Does that date mean anything to you? 'Tis I. Gentlemen. 그치. 600m 앞에 시속 저기다 뭐 하나 지었다. 신호 우와, 과속 단속 무덤이다. 구간입니다. 구덩이야? 이런 거 생겼어. 우회전으로 70m 좌회전. 아이고, 둥이요? 아이, 이뻐라. 어려워 이거. 그래. 나도 아까 짜잔. 이거 맛있는 드셔보세요. 거였구나. 커피랑 뭐 딱. 나도 케이크만 사다 놓긴 했는데 아까. 두
중이가 너무 어른이 돼. 그랬어? 중이가 너무 어른이 된 것 같아? 옛날에 같이 있었을 때 그때 진짜 애기 귀여웠는데. 왜? 종이 약간 스트레스 받았나 본데? 엄청 물어뜯고 있어. 되게 불쌍하네. 아련하네 아주. 되게 좋아한다. 이거 뭐야? 근데 이렇게 하니까 귀여워. 도망갔다. 머리를 하고 있네. 여기 오빠를 따라가세요. 뚜뚜들은 원래 이런 게 있어. 자기를 보호하려고. 여기에는 무시무시한 맹독. 맹독? 응, 맹독. 맹독이 뭐야? 아주 강한 독, 맹독. 맹독이 있대. 뚜뚜들의 목걸이. 우리 이름을 써야 내 이름을 써? 알겠지? 알았어. 춤도 춰, 또 춰? 어떻게 춰? 뭐야 이게? 저거는 표고버섯인가 느타리버섯인가? 이거 표고버섯. 표고야? 자젓.
맛있게 먹어요. 아 이거 내가 좋아하는 거다. 뜨거워? 이 조개는 조개. 어유 감사합니다. 조개는 조개. 복숭아 푸딩 오늘 먹었어. 코코넛 푸딩은 내가 내일 먹을 거야. 오케이. 닦지 말고. 네, 휴지 주세요. 초코버섯이 난 좋아. 꽂을 수 있겠다. 하나, 둘, 셋, 넷. 잘하네. 내가 꼬들꼬들하니까 맛있게 먹어. 한 개, 두 개, 세 개, 네 개, 다섯 개. 이거 누구한테 줄 거야? 엄마랑 아빠랑 한이가 먹을 건데? 자, 아빠가 넣을게. 고구마. 우후, 고구마 탈 것 같아. 우와. 혜린아, 이제 마시멜로를 구워볼까? 아빠 한번 구워볼까? 자, 이렇게 위에다. 너무 가까이 하면 타니까 조금 더 가까이. 무서워? 응. 엄마 거 탔어? 엄마는 타버렸다. 맛있어요? 네. 다행이다 우리. 아빠, 이제 된 거 같아. 뽀글뽀글뽀글. 이제 된 거 같아. 조금 더 뽀글뽀글뽀글 됐다. 오, 불 붙었어. 물이 조금 이쪽이 꺼졌어. 이 거칠이 딱딱하게 타서 그렇지 잘 다 익었다. 감자 맛인데. 아니야 먹어봐. 진짜 맛있어. 한번 끝에 살짝. 크리스마스 때는 고구마 그 안에 들어가서 집에서 먹자. 고구마 안에 들어간다고? 아니 고구마를 가지고 집 안으로 들어간다고. 뭐라고? 불 안에 들어간다고? 아 뜨거워. 이제 거의 다 꺼졌다.
사랑이 오는 거야. 아, 네. 오, 너무 예쁘다. 아, 우리 미치네. 되게 인사에 깊은 날. 잠깐. 그게 아니고. 활발함은 엄마인가요, 아빠인가요? 어려워 보이지 않고 따라하고 싶은. 이쁘게 담아야 되는구나. 아, 여기다 담으시는 거구나. 나 깻잎 있나? 무슨 배치인가 했습니다. 원래 부추로 해야 되는데 뼈가 있으면 먹기 힘든데 또 뼈가 또 없으면 있어야죠. 뼈예요. 김치찜은 통으로 와, 귀여워. 국물이 뚝뚝 오. 흘러져야 됩니다. 와. 이게 와. 2분 5개 정도. 근데 이게 진짜 오늘 너무 이쁜 이거 거예요. 제가 주말에 배우고 온 거거든요. 아. 레스토랑에 있는. 색깔 너무 이쁘다. 근데 아침에 먹은 건 부위 양념이 많았나 보다. 그쵸? 진짜 이탈리아는 진짜 올리브 오일이 진짜 어마어마하더라. 나 데고래 4월에다가 먹어서 안 샀어. 아쉽다. 진짜 아쉽다. 이게 이탈리아 우리가- 올리브 오일 한 점 먹을씩 먹어볼 수 있어. 와 너무 예쁘다. 이런 귀여운 얘는 흑임자 흑임자. 느낌. 찰 도넛이라 진짜 잘되지 닭과 버터의 만남. 되게 상쾌하네. 아, 프레쉬해, 프레쉬. 그래요? 슈크림 그런 맛도 나는데. 그래.